อันว่าเอื้อยเจ้านั่นได้ มาพี้ มานั่งใกล้ๆ นี่ มันบ่เห็นมุมกล้องเด้ แม่กับลูกนี่ก็ได้ เออ อันนั่งลง เดี๋ยวเพิ่นบ่เห็น อันว่าเอื้อยเจ้านั่นได้ เพิ่นสร้างครอบสร้างครัวอยู่บ้านใดนะ บ้านเชียงแล บ้านเชียงแล เชียงแลโคกนี่บ่ คืออยู่บ้าน โอ้ย ตาย โอ้ย พูดแล้ว มีแต่ว่าเด้อ เฮาอยากหา ก็อยากให้บอกลูกบอกเต้า เบิดทุกคนนั่นแหละ อยากให้มาร่วมยินดีขึ้นเฮือนใหม่นำแม่นำแน่ ลูกเต้ามาอบอุ่นนำแน่นั่นแหละ ข้าวสอบหนึ่งพี่น้องเอ้ย 50 โล บ่าวตูนจัดแจงไว้ให้ มีแต่เอาขึ้นไว้ก่อนเลย ไปขึ้น เอา รับ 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 ฮึบ ย่านแต่บันไดแล้วเดี๋ยว ฮึบ นี่ ครบเลยตูเด้อ อยู่ในนี่ มีทั้งผักกะหล่ำ แล้วก็เกลือ หมากพริก แป้งนัว แล้วก็หมากนาว กระเทียม น้ำตงน้ำตาล ครบเบิดละ อยู่ในชุดนี่แหละ อยู่ในถุงนี่ นี่ หมากฮุ่งไว้ตำ เนี่ยเราเพิ่นอยากตำอย่างหยังเด้อ บ่าวตูนจัดไว้เบิดเครื่องอยู่ในนี่ พี่น้องเอ้ย แนวอยากแนวกิน น้ำนี่มีอยู่แปดแพ็ค นี่ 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 อึ๊บ เอ้า อันนี้น้ำแดง แขกคนเพิ่นละมาร่วมงานหั่นแหละ หมู 5 โลอยู่ในนี่ น้ำก้อนใส่ 30 ฮองพื้นเรียบร้อย บ่เฮาซื้อก็ย่านบ่ถูกใจเจ้า เออ ก็สิว่านี่ เอ้า สิ้นตัวนี้ ซองพื้น งาม มีแต่ว่ามื้ออื่นเด้อ ตื่นมาตอนเช้าๆ แล้วอาบน้ำอาบใน เปลี่ยนเสื้อออก ใส่เสื้อใหม่ที่เฮาซื้อให้นี่เด้อ เจ้าบ่ใส่ได้เสื้อเก่านี่เด้อ เออ ใส่งามๆ เด้อ ใส่เสื้อยืดนี่ เอาขึ้นมาก่อน มันติดขี้ดินนะ แล้วก็ว่าเสื้อมักกะแล่งบ่ มาพี่น้อง มาต่อกันบาดนี้ นี่เราบ่าวตูนซื้อเครื่องเตรียมไว้ขึ้นเฮือนให้แม่ตู้ กับแนวอยากแนวกินแม่นอยู่ในนี่เบิดพี่น้องเอ้ยเนาะ มีแต่ว่าให้ลูกชายเพิ่นมารับเอา มีแต่ว่าน้องเข้าไปหั่นแหละ ไปถ่าอ้ายอยู่วังหั่นนั่นเด้อ เดี๋ยวอ้ายสิไปซื้อนั่นอีกอยู่ โดยล่ะ ขอบใจหลายๆ พอดีอุดหนุนหั่นเรื่อยแล้วนี่ ลูกน้องมาเพียบมื้อนี้เนาะ โอเค มีแต่เข้าไปถ่าพุ้นแหละ โอเค น้องเอ้ย อันมาไว้นี่ก่อนก็ได้นี่ อยู่เฮือนละบ่าวนี่ กายหม่องได้แล้วบาดนี่ เพ่ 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 แช่งให้ เหลืออะไรมั่งก็บอก มีแต่ว่าอันฝากไว้อยู่เฮือนนั่น ประตูหั่นก่อนก็ได้ เดี๋ยวมันเครื่องของละมื้ออื่นจังให้เพิ่นมาเฮ็ดทำพิธีอิหยังแล้วก็จังค่อยเอาขึ้น ข้าวน้ำซ้ำปลาก็แม่นเอาขึ้นหั่นแหละ พอได้ให้เพิ่นมาเพิ่นหยังหั่นแหละ ตุ้ย อาพี่ เฮ็ดหยังนั่น เออ ทำความสะอาดบ่ เออ คักๆ นึ่งไว้นึ่งข้าวมื้ออื่น เตรียมไว้บ่ เออ เอาพี่น้องเอ้ย กราบสำบายดีและสวัสดีกันเบิดสุผู้สุคนเด้อพี่น้องเด้อ พบเจอกันเนาะ ในคลิปนี้มาต่อกัน เข้ามาฮอดจอดถึงแล้ว พอดีทั้งบ่าวตูนก็ให้ทั้งลูกชายของแม่ตู้เพิ่นนี่แหละ ออกไปแก่เอาเครื่องของ มีทั้งข้าว มีทั้งแนวอยากแนวกิน เตรียมไว้ให้ อันตู้ ได้แล้วบ่ไปขอไก่นะ เราได้ ฮะ ฮะ ยังบ่ได้อยู่ เราได้ เฮ็ดแนวใดซั่น อัน ไก่สองโต สองโต เป็นหาได้แม่เป็นว่า จักโตเกาะ ไก่โตเดียว สองโต ไก่สองโต แม่ลูกก็ไม่ ได้ เฮ็ดแนวใดมันสิพอกินอยู่บ่บาดนี้ จ้ะ ฮะ มันว่าตามได้ตามพอดี อันเฮือนบ้านนั่นแหละ มันมาก้มเฮือนหลังเดียวเฉยๆ น่ะ เออ มันว่าช่วยไปจ้าง กูจะไปบอก ไปจ้างให้เฮือน จะไปก้มข้าวก้มอาหาร เออ มันก็แล่นไป ทั้งลูกทั้งหลาน นี่แล้ว เออ น้ำลูก ไม่ได้ใช้ได้ มองเกาได้ไหม น้ำลูกชายนี่ เออ น้ำลูกชาย เออ อันคือจังซี่ อันแม่ตู้ ลูกสาวเจ้านั่นได้ผัวอยู่บ้านใด ไม่ได้เอาผัว อยู่บ้านเองนี่ อยู่บ้านเอง เออ อยู่กับผักพวกมัน ลูกสาวหั่นใด เออ เออ ลูกสาวบ่ได้เอาผัว ห่วย สร้างว่าแท้บาดใช้ เฮ้ย มันคือไหล เฮ้ย มันตกขุมแล้วเฮาก็ได้ อันว่าน้อง อันว่าเอื้อยเจ้านั่นได้ มาผีมานั่งใกล้ๆ นี่ มันบ่เห็นมุมกล้องเด้ แม่กับลูกนี่ก็ได้ เออ อันนั่งลง เดี๋ยวเพิ่นบ่เห็น อันว่าเอื้อยเจ้านั่นได้ เพิ่นสร้างครอบสร้างครัวอยู่บ้านใดนะ บ้านเชียงแล บ้านเชียงแล เชียงแลโคกนี่บ่ คืออยู่บ้าน โอ้ย ตาย โอ้ย พอแล้ว อันนึกว่าเพิ่นสิแข่งเฮือแข่งแฮงซะหรอก เออ ดีดบังคำเกือบตกอันนี้เนาะ โอ้ย เอา บ่นั่งหรอกซั่น นึกว่าเพิ่นสิแข่งซะหรอก อันนี้บ่แม่นเนาะ โอ้ อันอยู่บ้านเทิมน้อยนี่ก็มีซั่นบ่ อันตกขุมคือกัน อ๋อ เทิมใหญ่นี้ โดย หั้นเด้อ เฮือนหลังนั้น ติดเฮือนหลังใหญ่หั้น เออ น้ำบาดาลหั้น มันกบมาคอหั้น มีแต่ว่าเด้อ เฮาอยากหา ก็อยากให้บอกลูกบอกเต้า เบิดทุกคนนั่นแหละ อยากให้มาร่วมยินดีขึ้นเฮือนใหม่นำแม่นำแน่ ลูกเต้ามาอบอุ่นนำแน่หั้นแหละ เด้อ บอกแน่เด้อ ทั้งเอื้อยทั้งอ้ายเจ้า มีเจ้ามีเอื้อยจักคน สอง เอื้อยสองคน ผู้หนึ่งเนี่ยไปได้ผัวอยู่บ้านเชียงแลบ่ และผู้หนึ่งนี่เอาผัวอยู่ในบ้านนี้ แล้วก็สามทั้งเจ้านี้เนาะ ก็คือเว้าหั้นแหละ มื้ออื่นแหละเป็นมื้องามยามดีขึ้นเฮือนใหม่ นี่แหละมาขึ้นเฮือนใหม่ทั้งเฮือนแม่เจ้านี่ ก็มีแต่ว่าอยากให้ลูกเต้าพร้อมหน้าพร้อมตากัน แล้วก็มาแสดงความยินดี มาอบอุ่นนำแม่นำแน่เด้อ มายินดีนำเพิ่นแน่ ลูกเต้าหลายผู้หลายคนก็ได้ ก็อยากให้มาขึ้นเฮือนใหม่ไต่เฮือนงามนำหั้นแหละ นี่แหละ นี่ก็เป็นแม่เจ้าเด้ ถ้าว่าผู้เดียวมันก็คือจังว่าขาดความอบอุ่นอยู่เนาะตู้เนาะ นี่แหละมาซอยกันเฮ็ดอยู่เฮ็ดกินนู่นนี่นั่นก็ได้ ยามเช้าๆ แขกคนเพิ่นมาร่วมการร่วมงาน มาขึ้นเฮือนใหม่นำนี่ก็ เฮาก็หาแนวอยากแนวกินไว้สู่เพิ่นกิน แต่ว่ากับข้าวกับน้ำนั่น เฮาได้จัดแจงมาให้แล้วตู้เอ้ย โดย มีทั้งหมูนำแน่ ผักหญ้าข้าวหุ่น ครบเครื่องใช้ในครัวเฮือนนี่แหละ ไว้มีข้าวนำแน่ พอได้อันหนึ่งสู่แขกสู่คนเพิ่นมาร่วมงานนำหั้นแหละตู้เอ้ย โดย เฮาได้จัดแจงมาไว้ให้แล้ว เมื่อวานนี่ก็ยังคิดอยู่หั้นนะ ก็สิว่าอันนี้ก็เลยทางประตูเราว่า โอ้ย ว่าซั่น มันบ่มีแล้วก็หาซื้อไก่นี่แหละ จักตัวจักใด พอได้ให้มันแล้วฮีตแล้วคอง ว่าซั่น ทางประตูเราว่า แต่ทางบ่ตูนก็ยังบ่ได้บอกดอกว่าสิได้จัดเตรียม หรือว่าซื้อเครื่องซื้อของมาให้หั้นนะ ไก่หั้น ได้จักตัวละตุ สองโตหั้นแหละ ไก่หั้นก็ผูกแขน เออ เอาไว้ผูกแขนเนาะ โดย บัดแนวกินเด้ซะ กินไก่ผูกแขน กินไก่ตัวผูกแขนนะ โดย ห่วย มันสิพออยู่บ่บัดนี้ อันนี้ลูกมาให้แล้วก็สิทุสิดาน โดย สาธุ สาธุ นี่ ได้เฮือนนี่ก็ดีใจแล้วลูกเอ้ย โดย ก็เป็นทั้งพ่อกับแม่เราหั้นแหละ โดย ก็ได้จัดแจงมาไว้ให้ โดย ให้เฮาเป็นธุระให้แหน่ ซื้อจัดเตรียมไว้คือเก่าหั้นแหละ ว่าซั่น ลูกก็มาได้มื้ออื่นนะ มา ทางเฮาก็มาอยู่ดอก แต่ก็คือเว้าหั้นแหละ บ่ฮู้ว่าสิ ลุงโนดหั้นก็บอก บอกมาคือกัน เราก็ได้ ก็เฮาก็สิบอกเบิดแหละ ทีมงานเฮาหมู่คู่ ถ้าหากว่าทางทีมงานคนใดบ้างก็มาได้ พี่น้องร่วมยินดี ขึ้นเฮือนใหม่แม่ตู้นี่แหละเนาะ มื้ออื่นเป็นวันที่ 3 ตรงกับแฮม 13 ค่ำบ่ตุ แม่นบ่ เพราะว่าแม่ เพราะว่าบ่าวตูนก็สิแจ้งล่ะพี่น้องเอ้ย แจ้งเข้าในกลุ่มนั่นแหละ ในกลุ่มทีมงานนี่แหละเนาะ ถ้าว่าหมู่คู่สะดวกบ่ได้ไปไส มาขึ้นเฮือนใหม่ไต่เฮือนงามนำแม่ตู้ 6 ปีนี่ก็ได้พี่น้องเนาะ ทางบ่าวตูนก็คือเว้าหั่นแหละ มา แต่อาจสิบ่ทันในช่วงเช้าๆ นี่บ่ฮอดบ่ ประมาณช่ำนี้บ่ โดย กะเบิ่งอีกเทื่อหนึ่งหั้นแหละตู้ เพราะว่ามัน เฮากะให้คำตอบบ่ได้ หากทางมานะ เฮามาแน่นอน แต่ว่าตูนย่านบ่ได้เก็บภาพบรรยากาศช่วงยามเช้าๆ หั้นนะพี่น้อง อาจสิขึ้นมาทัน แต่ว่าช่วงสวยๆ เพราะว่ามื้อนี้เป็นวันที่ 2 และพอดีลูกชายอยากไปเที่ยวงาน โดย ก็เลยสิพาเพิ่นไปเที่ยวก่อน ช่ำนี้ก็มา โดย กำลัง พอดีว่ามื้อวานนี่ก็นัดเพิ่นนั่นแหละ มื้อวานนี่พี่น้องว่าสิเมือตอนแลงมื้อวานนี่ ผัดทางบ่าวตูนก็เลยจัดเครื่องจัดของนำให้บ่ทัน มื้อวานนี่ก็เลยเปลี่ยนเป็นมื้อนี้ ซื้อเครื่องซื้อของให้แล้วแหละ ทางบ่าวตูนสิลงไป ตื่นมื้อเช้าแล้วบ่าวตูนสิมานะพี่น้อง สิฮอดก็ช่วงสวยๆ นั่นแหละ ว่าซั่นซะ พอดีว่าลูกชายอยากไปเที่ยวงาน พอดีมีงานวันชาตินี่ บุญที่ 2 ธันวาอยู่เซโนนี้ เพิ่นก็เลยอยากไปว่าซั่น แต่ทางบ่าวตูนก็ได้ลมทางพ่อกับแม่แล้วล่ะเนาะ ก็มีแต่ว่าทางบ่าวตูนจัดแจงไว้ให้ มีแต่ว่าเตรียมการไว้เพิ่น แล้วก็แม่นให้เพิ่นเฮ็ดทำพิธีขึ้น ให้มันทันช่วงเช้าหั่นแหละตู้เอ้ย เฮ็ดโลดบ่เป็นหยัง สองคนนี่ก็ท่าผูกนำกันกับลูก โดย มีแต่น้องๆ เพิ่นนี่ก็ เอ้ยได้นั่น บ่ เอ้ยนี่น้อง แม่น ชุมน้องชุมเอื้อยเพิ่น น้องพรคำ น้องลาพรนี่ก็เพิ่นมาร่วมนำก็จั่งผูกก็ได้ เดี๋ยวผูกพร้อมเฮาก็ได้ บ่เป็นหยัง เฮานั่นบ่ได้ซีเรียส บ่เป็นหยัง มี แล้วได้ย้อนแล้วก็บ่ประมาทอัตถาแล้ว ลืมสาธุมัดคุณแล้วลูก โดย ก็มีแต่ว่า พรนี่ก็ให้เราอยู่ดีมีแฮง ความเจ็บให้ได้ ความไข้ โดย เนาะ นั่งคักแท้ๆ เอา มีแต่ว่าทางบ่าวตูนนี่สิ หาค่ำก็ให้ได้ ให้ร่ำให้รวยลูกเอ้ย สาธุ สาธุเนาะ อันมีแต่ว่าจั่งซี้เด้อ คำว่าจั่งซั่นแหละ อันเฮาสิฝากเครื่องชุดนี้นี่ไว้เฮือนแม่ตู้ก่อน โดย เดี๋ยวมื้ออื่นเช้าแหละ คำว่าหมอเพิ่น มีหมอมาสูตรข้างในบ่ โดย หมอเพิ่นมาสูตรมาหยังแล้วก็ให้จัดเตรียมไว้ให้โลด เฮามีอยู่สาด มีผ้าห่ม มีหมอน ครบอยู่ในนี่นะ มีแต่ว่าถ้าจะเอาขึ้นไว้นี่มันก็บ่นั่น มีแต่ฝากไว้หั่นก่อน เฮือนแม่ตู้ก่อนเด้อ โดย มื้ออื่นแล้วจั่งค่อยขนมาให้เรามาขึ้นเนาะ มีแต่เอาลงพุ้นก็ได้น้อง ถ้าลูกมาหมอจั่งเอาขึ้นนั่น บ่ได้ เอาขึ้นโลดเลย โดย ทำพิธีเป็นหยังแล้ว แล้วเอาขึ้นพร้อมกันโลด ตั้งกรึบใจซะเลย นั่นแหละ เอาแบบคือเจ้าขึ้นกันนั่นแหละตู้เอ้ย เดี๋ยวนี้ยังบ่ทันขึ้นหั่น เอาขึ้นอยู่พุ้นก่อน แม่น แม่น ถูกต้องตู้ นั่นแหละ มีแต่ว่า เอาไว้ทางนี้จ้ะ ยันใกล้กิน เข้านี่บ่ ไว้พุ้นแหละตู้เอ้ย ไว้เฮือนพุ้นแหละ หน้ากอดชา ยังขึ้นบ่ได้ มื้ออื่น มื้ออื่นให้เพิ่นแขกคนเพิ่นมาโฮม แล้วก็หมอเพิ่นมาสูตรทำพิธีอาบน้ำแต่งตัวงามๆ เด้อ แต่งหน้านี่เดี๋ยวสิให้น้องเพิ่นมาแต่งให้ เก๊าผมคักๆ เด้อตู้เด้อ เฮ็ดได้ซะขึ้นเฮือนใหม่เนาะ เปลี่ยนแล้วบ่ ไป สามีว่าถอยก้นแหละ ยกขึ้นพุ้นแหละ ขึ้นเฮือนพุ้นแหละ ตรงนี้ยังบ่ทันได้อันนั้น ยังบ่ทันได้ขึ้น แม่น เป็นตู้เราก็ทำความสะอาดแหละ เก็บกวาดจูดขี้ยุงขี้เหงื่อ ตัดพื้นไว้ เบิ่งได้หำ ตกไหน โอเค มาพี่ละ รถไถตำได้ ยาวดีช่วงรถเรากันเนาะ ตกขุมด้วยบาดนี่ ฮึบ โอเค มาห่มไป ไปทาน เฮือนแม่นี่ก็คือว่าเลยลูกเอ้ย บ่มีบ่อนนั่งบ่อนอยู่ เออ บ่เป็นหยังดอกตู้ บ่เป็นหยัง โอเค โอ้ ดิ่งแล้วนี่เนาะ เอิบ เอิบ โอเค เอา นั่นแหละ เข้าสอบหนึ่งพี่น้องเอ้ย 50 โล บ่าวตูนจัดแจงไว้ให้ มีแต่เอาขึ้นไว้ก่อนเลย เฮ็ดอะไรไป ได้บ่ ผู้เดียวได้บ่ เออ ไปขึ้น เอา รับได้ รับได้ ฮึบ ย่านแต่บันไดแล้วเดี๋ยว ฮึบ เออ ฮึบ เอาขึ้น โอเค นี่เป็นคุพี่น้องเอ้ย มีคุนำแน่ แล้วก็อันนี้เข้าไปนี่เนาะ เข้าเจ้าบ่ โอเค สาด สาดสองผืน เก็บไว้ก่อน แล้วก็บ่าวตูนสิแกะให้เบิ่งก่อน อยู่ในนี่ มีหยังนี่ อันนั้นแกะออกก่อนนะ เออ โอเค อยู่ในนี่นี่มีหมอน บ่าวตูนเตรียมไว้ให้ นี่เด้อตู้เด้อ หมอนเด้อ ไว้ขึ้นเฮือนใหม่ เออ ให้แกะให้เบิ่งก่อน มีผ้าห่มนำเด้อ เอิบ นี่ผ้าห่มงามๆ อุ่นๆ พี่น้องเอ้ย หน้าหนาวสิฮอดแล้ว เออ มีผ้าห่ม อันนี้สิเป็นเสื้อผ้าแม่ตู้กับสิ้น อันนี้ เอาไว้ก่อน เดี๋ยวจั่งค่อยให้ละ อันนี้ครบเลยตู้เด้อ อยู่ในนี่ มีทั้งผักกะหล่ำ แล้วก็เกลือ หมากพริก ปิ้งนัว แล้วก็หมากนาว กระเทียม น้ำตาล ครบเบิดละ อยู่ในชุดนี่แหละ อยู่ในถุงนี่ นี่ หมากฮุ่งไว้ตำ เนี่ยเราเพิ่นอยากตำอยากหยังเด้อ บ่าวตูนจัดมาให้เบิดเครื่องอยู่ในนี่ พี่น้องเอ้ย แนวอยากแนวกิน อึบ เออ เอา มีเกลือ น้ำตาล ปิ้งนัว หมากพริก หมากพาย หมากนาว ปลาแดก ครบ มีแต่ว่า อันนี้ก็เป็นน้ำพี่น้องเอ้ย น้ำนี่มีอยู่แปดแพ็ค นี่ อึ๊บ ใช้ในตู้ชับได้บ่ เออ อ่ะ ยกขึ้นก่อน อึ๊บ เอา อันนี้น้ำแดง น้ำแฟนต้านะ อันนี้สีเขียว ไว้ให้แขกคนเพิ่นละมาร่วมงานหั่นแหละ หมู 5 โลอยู่ในนี่ น้ำก้อนใส่ 30 ฮองพื้นเรียบร้อย เย็นเจี๊ยบ แล้วแต่เพิ่นสิลาบ สิเฮ็ดแนวใด มีผักบั่ว หัวหอม ผักนู่นนี่นั่นเต็มอยู่นั่นแหละ ตูนจัดไว้ให้ละพี่น้อง เพื่อเป็นการบ่เสียเวลา อ่ะ มาน้องมา เดี๋ยวคนละส่วนเนาะ โอเค อึ๊บ โอเค ถือว่าครบละ ตัวนี้เดี๋ยวให้ทั้งแม่ตู้แล้วเจ้าของเราเบิ่งก่อนเนาะ เบิ่ง มีแต่ว่า มา ค่าน้ำหมึกน้ำมันเด้อ อย่าลืมเด้อ มื้ออื่นเด้อ บอกเอื้อยบอกน้องหั่นแหละ ลูกเมียมาร่วมยินดีขึ้นเฮือนนำแม่หั่นแหละเด้อ มาแสดงความยินดี มาให้ความอบอุ่นเราแหน่เด้อ เอาจั่งใดก็ขอบใจหลายๆ เด้อ โดย โดย ลูกชายพี่น้องเอ้ย ส่งตัวหายันว่าไว้อยากใส่เครื่องใส่ของ โอเค มีแต่ว่าเฮาฝากนำหั่นแหละเด้อตู้เด้อ โดย การหลักๆ ก็แม่นทั้งแม่ตู้กับพ่อตู้นี่แหละ ผู้เพิ่นเบิ่งแยงแขกคน ผู้เพิ่นมาร่วมงานร่วมการนำ โดย แล้วก็นี่แหละกับข้าวกับน้ำก็เฮาจัดแจงไว้ให้ละ หมู 5 โล พวกผักพวกหญ้าต่างๆ ครบ แล้วแต่สิเฮ็ดสิลาบหรือสิคั่วก็ได้เบิด พอได้สู่แขกคนเพิ่นมาร่วมงานหั่นแหละ จัดแจงเบิ่งหาบอกบ่ละ จัดบ้านใกล้เฮือนเคียงญาติพี่น้องนำหมู่นี่ ก็บอกเพิ่นมาร่วมนำ ไป ค่อยไป ขอบใจเด้อ จั่งแม่นเบิดหม่องนั่งพี่น้องนี่ โอ้ย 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 ฮะ อันนี้นะ ติดพ่อบ่ โอ้ มีแต่อยู่นำพ่อหมดเด้ ป๊าดโธ่ บ่ได้เมือนำแม่จักคน คักแน่ลิซะเนาะ แม่นเบิดเลยบ่ ลูกเราบ่ บ่ ลูกไผ ลูกคนละบ้านนี่แหละ ลูกเราก็ผู้ชายก็ผู้เดียวนี่ ผู้หญิงสอง เอาผัวหมด เอาก็พอแล้ว ได้กินเงินคำค่าหัวค่าดอมหั่น แม่บ่ได้มีเด้ เอา มีแต่ว่าตามนั้นเด้อตู้เด้อ โดย มีแต่ว่าจัดแจง เฮามอบหมายให้เจ้าเลยเด้อ โดย ไว้เบิ่งแยงแขกคนที่เพิ่นมานั่นแหละ โดย กับข้าวกับน้ำก็ได้เด้อ โดย เฮาฝากนำแน่ มีแต่ว่าเฮ็ดให้ บ่ต้องท่าเฮาเด้อ โดย บ่ต้องท่าเฮา เฮ็ดวิธีตามทั้งหมู่บ้านเคยเฮ็ดนั่นแหละเด้อ ให้มันท่วงมันทันยามเช้าๆ หั่นแหละ ต้องต้องอยู่บัดนี้ครับเอ้ย มื้อแล้วจั่งขึ้นไปเบิ่งเนาะ พอดีสีมันแห้งพอดี ทำความสะอาดเนาะตู้เนาะ ใช้เบิ่งหาหม่องนั่งก่อนบาดนี้ มา มาพี่ มาตู้มา มาให้มันแจ้งๆ นะมา เนาะ ดีใจ นั่งลงบาดนี้ โอเค นั่งลง เบิ่งแป๊บหนึ่งหลาย มากับมือปืนคนใหม่เด้อมื้อนี้พี่น้องเอ้ย นั่ง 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 นั่งเคียงข้างแม่ตู้ก็ได้หลาย นั่งจับเจือตู้ นั่นแหละ เอา ทางประตูคงสิไปบอกแหละเนาะ อันแขกคนเนาะ ผู้เพิ่นมาร่วมการร่วมงานนำหั่นแหละ ขึ้นเฮือนใหม่ไต่เฮือนงามแล้วบาดนี้ แล้วทั่วบ่ดีแหละ เสร็จบาดนี้เพลงก็มาพี่น้องเอ้ย ตายคักๆ บาดนี้ โอเค มา เดี๋ยวบ่าวตูนสิขออนุญาตพี่น้องเอ้ย ตั้งกล้องไว้ก่อน นั่งเคียงข้างแม่ตู้ก่อนจักหน่อยหนึ่งเนาะตู้เนาะ อึ๊บ อันนี้บ่าวตูนก็ซื้อตามรายการทางพ่อกับแม่เราบอกมาพี่น้อง ทางบ่าวตูนก็ได้จัดแจงให้เรียบร้อยแล้ว นั่งเคียงข้างเลยเด้อ โจ้ เฮาก็บ่จักฮอดความสิซื้อ ซื้อว่าพื้นซื้อชุดให้ผู้เฒ่านี่ อันนี้แหละพี่น้องเอ้ย ซื้อ อคนเฒ่า เออ บ่จักความสิซื้อเฮาก็ได้ เครื่องก็สิบ่จักถอดจัก เอ้า ย่านมันบ่งาม เป็นได้ต่อยายซื้ออยู่ บ่ เฮาซื้อก็ย่านบ่ถูกใจเจ้า เป็นได้ เออ ก็สิว่านี่ เอ้า สิ้นตัวนี้สองผืน เออ งามอยู่บ่ งาม เออ เนาะ เออ เอาสองผืนเด้อ เออ แล้วก็มีเสื้อนำแน่พี่น้องเอ้ย บ่ตูนก็บ่จักความสิเลือก สิว่าแล้วก็ได้ เสื้อผู้เฒ่านี่ เออ ก็เลยซื้อเสื้อยืดมาให้สองโตเด้อตู้เด้อนี่ เออ งามอยู่บ่ งาม งามอยู่บ่ เบิ่งดูฮะ ลูกชายเพิ่นเลือกเองเด้นี่พี่น้อง เอาขึ้นสูงๆ ตู้ มันถืกขี้ดิน เออ ลูกชายเพิ่นเลือกเองอันนี้ เอาแว่นเอาเลือกให้เสื้อนี่ ฮะ บักแบดละเลือกให้เสื้อนี่ แม่น ชื่อหยังนะ บักเบ็ด บักแบด บักแบด เออ แม่นบ่ครับ บักแบด ชื่อแบดบ่ บัก โอ้ ลูกชายเจ้าได้เลือกนี่ เออ สองโต เราก็บ่จักเสื้อโตแม่ เราเห็น เออ ทีแรกเพิ่นจักได้ใหญ่ๆ น่ะ มันบ่ได้ว่ะ มันแม่เจ้าตัวน้อยๆ หนึ่งว่ะ แม่ก็เราอยากน้อยแต่นะ มีแต่ว่ามื้ออื่นเด้อ เออ ตื่นมาตอนเช้าๆ แล้วอาบน้ำอาบใน เปลี่ยนเสื้อออก ใส่เสื้อใหม่ที่เฮาซื้อให้นี่เด้อ เออ เจ้าบ่ใส่ได้เสื้อเก่านี่เด้อ เออ ใส่งามๆ เด้อ เออ ใส่เสื้อยืดนี่ เอาขึ้นมาก่อน มันติดขี้ดินนะ แล้วก็ว่าเสื้อมักกะแล่งบ่ตูน ไว้นุ่งเย็นๆ เด้อบ่ตูนเด้อว่าซั่น ทางแม่เราบอก เสื้อลายลอก สิแม่นแบบซี่บ่ บ่ตูนก็บ่จักความซื้อพี่น้องเอ้ย นี่ เออ เออ บ่ตูนบ่ฮู้ว่าสิซื้อแบบใดนะ เออ คักบ่ตุ ฮะ มีถุงนำเนาะ ฮะ บ่มี มีนี่ เออ ไปไสสิบ่มี เนาะ แม่น พอดีบ่ แม่น พอดีแหละ อันนี้ก็ลูกชายเจ้านี่ เออ เบิ่งให้ แม่น แต่ก็บ่วิดบ่ตูนคือเก่าดอกพี่น้องเอ้ย เออ เราจัก เออ บ่ นั่น บ่ตูนว่า เอ้า เบิ่งสิให้ลูกชายเพิ่นเลือกเบิ่งว่ะ เออ เพิ่นก็ซี้ใส่รถ บ่เบิ่งแม่เจ้าของ ว่าแม่เจ้าของก็ อันบ่ได้อ้วน ก็เลยหาเลือกชุดน้อยๆ ให้ เอ้า ตู้มาพับใส่นี่ไว้ เออ มื้ออื่นน่ะใส่สิ้นใหม่เสื้อใหม่เด้อ เออ บ่ใส่ได้ชุดเก่าเด้อ เออ อาบน้ำอาบในจับเจือ เออ นั่นแหละ เอา มีแต่ว่านี่แหละ ขายแน่มันบ่ได้ชัดแจ๋ว นั่นแหละ จังว่าบ่ใส่ตัวนี้เด้อ ใส่ใหม่เลย เบิ่ง บ่ตูนสิเบิ่งได้รายการบิลซื้อเครื่องซื้อของก่อนบาดนี้ ซื้อแต่ละห้าน บ่แม่นตัวนี้ ตัวนี้บิลถังสี 650,000 รถใหญ่ลุงหนวดไปหลุดนาน้องพันธุ์หรอบ่ เนาะ โอเค ตัวนี้บิลข้าวตัวนี้ บิลข้าวกับน้ำตัวนี้ ตัวนี้สิบิลเป็นพวกผ้าห่ม สาด เดี๋ยวบ่ตูนหาไว้ให้ก่อน ทีแรกนะกังวลอยู่บ่ว่าสิหาอันนั้นมาแต่ไสเด้นะ แนวอยากแนวกินนะ มั่นใจอยู่บ่ว่าสิไปขอเอานำเพิ่นได้ ลูกหลานได้ ฮะ เราได้ เราให้ เราบ่ให้ซ้ำ อ่านเนาะ เอา บิลแรกก่อนพี่น้อง ทางบ่ตูนสิให้เบิ่งเนาะว่าเบิดค่าใช้จ่ายในรอบนี้เบิดไปเท่าไหร่ บ่ตูนซื้อสิ้นหมู พวกผักกะหล่ำ หมากฮุ่ง น้ำตาล แป้งนัว ปลาแดก เกลือ หมากนาวเนาะ เผ็ดแห้ง กระทงกระเทียม ชุดเครื่องครัวนั่นแหละพี่น้อง เบิดไปอยู่ 713,000 อาจสิบ่เห็นชัดเจนแน่เด้อพี่น้องเอ้ย มันอยู่ไกลเนาะ บ่ตูนตั้งกล้องไว้ นี่แหละ ในชุดนี้ และบัดนี้ บ่ตูนซื้อสาด หมอน สิ้น ผ้าห่มนะ แล้วกะคุ บ่ตูนซื้อกองโฟมนี่ เบิดไปอยู่ในตัวนี้ 800,000 นี่พี่น้อง 800,000 กีบ ตัวนี้เป็นน้ำดื่มกับข้าว น้ำดื่มและข้าวอยู่ในนี้ เบิดไปอยู่ 705,000 อยู่ในนี้ แล้วก็มีน้ำแฟนต้า น้ำเขียวกับน้ำแดงหั่น แล้วก็พร้อมกับน้ำก้อน บ่าวตูนบ่ได้เอาบิลซ้ำตัวนะ เบิดไปอยู่ 220,000 เนาะ เบิดไปอยู่ในชุดนั้น รวมๆ แล้วก็เบิดไป โอ้ย ตัวนี้ก็ 700,000 ตัวนี้ก็ 700,000 ล้านสี่ โอ้ เบิดไป 2 ล้านปลายพุ้นเด้นี่ แต่ก็บ่เป็นหยัง เพราะว่างบทั้งพ่อกับแม่เราให้ไว้ เตรียมไว้อยู่แล้ว โดยเฉพาะให้เฮาซื้อเครื่องซื้อของจัดแจงมาไว้ให้นี่แหละ เฮ็ดเฮือนใหม่เจ้าตู้เอ้ย ก็บ่าวตูนก็ได้จัดมาให้เป็นที่เรียบร้อย เอา สายหยังนี่ สายเก็บไว้มัดแอว สายเก็บไว้มัดแอว มัดนี่หยังแอวนะ ได้หน่อยหุบหน่อย โอ้ อย่ามันหลวม มัดเอา อันนี้เป็นสายแอวว่าซั่นซะ เออ ขาดแล้วก็แกะออก แกะออก แกะออก ไว้ในแขน แล้วก็หาเพิ่น บ่ เออ มาห่มพี้ มาห่มพี้ เออ มานึ่งข้าวอยู่พี้ เออ นี่แต่ว่าทำความสะอาดมันยังให้เรียบร้อยเด้อ เออ ไม้ตอกขอกตาท่อนไว้จับเจือเด้อ เออ และจั่งค่อยให้มันสะอาดสะอ้าน เออ เอามาท้ายๆ คลิปบาดนี้เพื่อเป็นการบ่เสียเวลา มีแต่ว่าแม่ตู้ เครื่องของทั้งเบิดทั้งมวลที่เฮาซื้อมามื้อนี้ นับแต่แนวอยากแนวกิน เสื้อผ้าหน้าแพร สาดหมอนต่างๆ นู่นนี่นั่น ที่เจ้าเห็นอยู่นั่น เป็นทั้งพ่อกับแม่เพิ่นเด้อ เออ พ่ออำพรกับแม่ติ๊กเด้อ เออ ที่เพิ่นซื้อเตรียมไว้ขึ้นเฮือนใหม่ให้เจ้าเด้อ เออ เอา มีแต่ว่านบมือขอบบุญขอบคุณให้พรเพิ่นแหน่เด้อ เออ ขอบบุญขอบคุณ เอ้ย ให้ฮั่งร่ำรวย สาธุ ให้ฮั่งมี ให้ร่ำให้รวย คู่มือคู่แอน สาธุ ปัดไปเสสาตัวนี้หับท่าเท้า แต่ท่าหับเท้า สาธุ ให้บุญมีคน คนบ้านคนเมือง คนฉลาดอาเฮีย สาธุ สาธุ สาธุเนาะ เอา บ้านฉลาดเมือง แม่น จื่อจำหั่นแหละ อย่าปะอย่าถิ่ม อย่าปะอย่าถิ่มได้ติ เออ ความว่าเอา โดย ลูกไผ ลูกไผใหม่ ลูกไผใหม่แต่เก่าหั่นแหละ ลูกไผใหม่ เออ ลูกไผใหม่ ไหว เจ้าได้ลูกชายอีกบ่ตุ ฮะ เจ้าได้ลูกชายอีกบ่ จักละ เองได้ก็ได้ เองได้ลูกได้ เออ เอา เจ็บก็เข้าใครยังมีแหละ อย่าทุกข์เข้าหมอง อย่าทองเข้าเหอก็อย่า ชกบ่ได้เข้าเหอ เชื่อบ่ได้เข้าหวาน ให้ทานจบจี สาธุ ให้ร่ำให้รวย ให้ร่ำให้รวย สาธุ เออ ให้บุญมีไปชีขึ้น สาธุ โดย เอา ให้อยู่ดีมีแฮง ในนามตั้งหน้า ให้ตั้งบ่ตนก็ได้เนาะ สาธุ เติมบาท ขาดบ่ได้แล้วพี่น้องเอ้ย ก็ต้องขอขอบบุญขอบคุณทั้งพ่อกับแม่เราเนาะ ก็ที่ได้ชดช่อยป้าตั้งแต่ต้นจนจบพี่น้องเอ้ยเนาะ ก็รวมถึงแนวอยากแนวกิน ตั้งแต่ลงมือเฮ็ดว่าซั่นซะเนาะ จนแล้วทั่วผู้ดีเฮือนชานลานแป้นก็ได้ รวมถึงมากะแนวอยากแนวกิน ข้าวน้ำซ้ำปลาบ่เคยขาดตกบกพร่องเนาะ ก็จั่งใดก็ขอบบุญขอบคุณหลายๆ ขอบอกขอบใจทางพ่อกับแม่เนาะ ที่ชดช่อยมาอีกในครั้งนี้ ซื้อแนวอยากแนวกิน จัดเตรียมให้แขกคนผู้เพิ่นมาร่วมยินดีขึ้นเฮือนใหม่ไต่เฮือนงามทั้งแม่ตู้เนาะ ก็ขอให้ทั้งพ่อกับแม่พร้อมครอบพร้อมครัว จงอยู่ดีมีแฮงเด้อ ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มี ปราศจากโรคภัยไข้เจ็บทั้งปวงทั้งใดเนาะ นอนหลับก็ขอให้ได้เงินหมื่น นอนตื่นก็ขอให้ได้เงินแสนเด้อ บ่ว่าสิเฮ็ดธุรกิจการงานใดๆ ก็ขอให้เจริญรุ่งเรืองในหน้าที่การงานตลอดปีและตลอดไปเด้อเนาะ บุญกุศลทั้งพ่อกับแม่ได้เฮ็ดได้ทำในครั้งนี้ ก็ขอให้กลับคืนไปหาสู่ทางครอบครัวของทั้งพ่อกับแม่ ร้อยเท่าพันเท่าเด้อเนาะ ขอให้อยู่ดีมีแฮง อายุมั่นขวัญยืน สาธุเด้อเนาะ สาธุ โดย ดีใจบ่ปานนี้ได้แนวอยากแนวกินแหละ ดีใจ โล่งอกไปเนาะ ทีแรกกังวลอยู่บ่ทีแรก กังวลอยู่นะ กังวลย่านบ่มีแนวอยากแนวกินสู่แขกคนเพิ่นมานี่บ่ เออ เออ แม่น ความอยากได้ ความขี้ทุกข์ขี้ไห้ บ่ทุกข์ให้ยากแม่น บอกเอฟซีแน่ มื้ออื่นขึ้นเฮือนใหม่เด้อว่าแนวนี้ เออ มื้ออื่นขึ้นเฮือนใหม่แล้ว เฒ่าแก่เอ้ย โดย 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 ขึ้นเฮือนใหม่ ได้เฮือนงาม ให้อยู่ดีมีแฮง ให้ใจเย็นๆ อยู่เฮือนใหม่ อยู่เฮือนใหม่ ได้เฮือนงาม ให้ใจเย็นๆ เด้อ พ่อเฒ่าแม่เฒ่า สาธุ เจ้าก็คือกัน ให้ ให้มีบุญ อยู่ดีมีแฮง เจ้าก็ได้เด้อ ให้สุขภาพแข็งแรง เออ สาธุ ใจน้อยเฮาใหญ่ จิตน้อยใจใหญ่ บ่มีจิตน้อยใจน้อย สาธุ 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 ใจน้อยให้อย่าไป โอ้ คำจนรัว เอา มีแต่ว่านี่เด้อตู้เด้อ เอาไว้เปลี่ยนมื้ออื่นเด้อ เออ อาบน้ำอาบในให้แล้วเรียบร้อย เจ้าชุดใหม่ เออ เอาอันตัวบอกตั้งมีตู้แล้วแน่ เว้าภาษาตัวแหละ Mới đào mày cho cái chó giá chó sen này cho cái mà ăn đông mày này. เออ ส่ำเพิ่นเอาผัวหั่นแหละ ได้เฮือนใหม่ โย แนวมันแหละ ส่ำได้ผัวใหม่พุ้นแหละ เข้าพาขวัญนั่น เนาะ เออ ส่ำได้ผัวใหม่ เออ จนน้ำตาเหี่ย จนน้ำตาเหี่ยโพ ดีใจเนาะตู้เนาะ เออ ดีใจนำหลายๆ เฮาก็ได้เด้อ เอาไป มีได้ขึ้นเบิ่งแล้วบ่นี่ เฮือนใหม่นี่ เออ ขึ้นเบิ่ง ได้ขึ้นเบิ่งแล้ว เออ เฮายังบ่ได้ขึ้นเบิ่งอีกครอบเลยนี่เด้อ เออ เบิ่ง เฮาไปขึ้นไปเบิ่งนำกันไป เออ ว่ามันเป็นแนวใด พอหลังจากที่เก็บสีเก็บหยังแล้ว โอเค เวลาจะกวาดเด้อฉันเด้อ ทำความสะอาดเด้อ เก็บแล้วก็ดัง แม่นความนั่นแหละ นี่ ไปขึ้นเลาะเบิ่งนำกัน หุ่งจะได้พี่น้อง ยอมรับเลย เอฟซีเพิ่นก็ โอ้ย ชื่นชมหลาย ชมว่าเฮือนเป็นแบบอย่างก็ดีว่าซั่น เอาเป็นตัวอย่างก็ดีว่าซั่นเนาะ ไปขึ้นเบิ่งตู้ แห้งบ่คำ งามมาเลย คักบ่คำ แห้งอยู่บ่ แห้งแล้ว แห้งแล้ว เออ เอาขึ้นเบิ่ง อันนี้ขึ้นสำบายบ่ตู้ เออ เหมาะเลยบาดนี่ เออ มีประตูให้พร้อมได้น่ะ แห้งแล้วบาดนี่ ตัวนี้อ้ายช่างเราทามันบ่กินแล้วอะ ไล่ส่ำนี้บ่ตูนได้ว่าซั่น คักบ่ แน่ ใช้อันพลอยเฮาเอามาให้เมื่อวานนี่ อยู่ดินเพิ่นได้มาทันปัดอยู่เด้ เออ บ่แล้ว บ่แล้วเจ้ามาปัดเด้อ บ่แล้วเด้อ นี่พี่น้องเอ้ย คักปานหยังบาดนี่ เนาะ มีแต่ทำ บ่แล้วเจ้าขึ้นมาปัดทำความสะอาดเด้อ เออ เอาไม้พลอยขึ้นมากวาดขี้ผงขี้ฝุ่นนี่แหละลงเด้อ เออ งามแล้วบาดนี่ ลองดูตู้ ปิดประตูล็อกเบิ่งดู เฮ็บ เอาล็อกเบิ่ง ล็อกเบิ่งดูก่อนมันน่ะ ก่อนมันล็อกได้ นี่ ล็อกก่อนมันนี่ เออ เอาล็อกจับเจือ มันยังบ่ทันได้อยู่เด้น่ะ ยังบ่ทันได้อยู่ เฮ็ดการบ้านแม่คำ บอกแล้วแน่ โดย โดย เอามา มาแบะสิเราเจอมันล็อกดองก็เด้อ เออ ตอนนู้นจะไหว เบิ่งดูตัวเทิงแล้วถึงอยู่บ่ ลองดู พยายามเนาะแบบ ลองเบิ่งถึงอยู่บ่ตู้ ต้องหาโต๊ะมาไว้ให้แล้วคำนี้นี่ บ่ถึงซ้ำบาด อึบ อึบ เออ นั่นแหละ โอเค ได้อะ ปลดเบิ่งดูบาดนี่ ปลด ปลดหลายๆ บ่แล้ว บ่แม่นแนวนั้น เออ ปลดก่อน ก่อนแหละ เออ ให้มันตรงๆ เราบ่ถึงเด้พี่น้อง ต้องหาโต๊ะแล้ว เออ โอเค ปั๊บ แล้วก็ออกพุ้นบาดนี้ นั่นแหละ เออ เปิดไว้ก่อน โอเค ไป บาดนี้ นอนกลางคืนก็ล็อกอะเนาะ นอนกลางคืนแล้วล็อกไว้เด้อ เออ ล็อกไว้แล้วก็อย่าลืมได้ หางูเปิดนั่นประตูนั่นพอแฮงเลย พอแฮงเท่านั้น เออ เสร็จแล้วเอิ้นเพิ่นมาเปิดให้นี่ เออ เอา ถือว่าแล้วเรียบร้อยพี่น้องเนาะ ก็ดีอกดีใจนำทางบ่ตูนก็ได้ งามแล้วบาดนี้ เอา มีตัวผู้อื่นเด้อ จัดเตรียมไว้ท่ารถ นอนหลับอยู่บ่เด้มื้อแลงนี่เนาะ หลับอยู่เนาะ ย่านว่า มันเริ่มคักเพื่อนไม่ต้อง นี่ประตูเด้อตู้เด้อ เอ้ย เวลาลงนี่ก็แม่นล็อกไว้นี่เด้อ เออ นี่ คล้องไว้นี่เด้อ เออ บ่ให้ไก่กา บ่ให้หมาขึ้นเด้อ อึ๊บ บ่าวตูนล็อกไว้ล็อกก่อน เออ ไม้กวาด มาแล้วเจ้าจั่งกวาดทำความสะอาดมันเด้อ โอเค เรียบร้อยพี่น้องเอ้ย นี่ ฮะ คักเนาะ งามเนาะ สะท้อนแสงพี่น้องเอ้ย ขอโทษขออภัยนำหลายๆ เนาะ ไป ทางบ่าวตูนก็ได้ เสร็จแล้วขอจบคลิปปิดคลิปก่อน อยู่ดีมีแฮง พบเจอกันคลิปหน้าเด้อพี่น้องเด้อ ขอบบุญขอบคุณหลายๆ ที่เข้ามาเป็นกำลังแฮงใจ และติดตามรับชมคลิปโดยบ่ข้ามโฆษณา และซัพพอร์ตทางบ่าวตูนโดยตลอดมาเนาะ สำหรับคลิปนี้บ่าวตูนลาแล้วเด้อ สำบายดีเด้อพี่น้อง